비가 오네 그만 좀 와라 비야 비 오는 날은 강제 방콕이네 아 개심심해 밖에서 뛰어놀고 싶다 나가고 싶긴 하네 따분해 하루야 심심해서 미치겠지 나는 비가 너무 싫어 망할 비 그럼 혹시 내일도 못 나가 아마도 그러지 않을까 나도 비가 싫어 비가 왜케 많이 와 몸도 근질근질하고 지긋지긋해 거실에서 뛰어놀래? 아니 그러다 혼나 그냥 이러고 있어야지 하루야 대체 언제까지 혈틀거야? 초코 촉촉해지겠다 그치만 심심하단 말이야 냅둬! 난 괜찮아 야 너 뭐한거냐 내가 참아야지 얌마 나가고 싶어? 심심하다고 누군 안 심심하니? 나갈 방법이 없어 우리 하루? 초코 물고 있는거 아니지? 아니지? 왜 자꾸 초코 귀찮게 하니? 초코 영캐로 피는 것도 재밌어 응 후 야 야 이제 그만 야이 돼지야 돼지? 빨리 조심해랴 어디서 형한테 그러다 혼난댜 아 몰라 놀자 아 난 그냥 잘거라고 가서 누나랑 놀아 누나는 잔단 말이야? 나보고 어쩌라고 너도 낮잠 한숨 자던지 난 잠 안 오는데? 비 오니까 미친거야 비가 오면 니들은 꼭 그러더라 얌전히 자면 안되겠니? 엄마는 빠져 난 초코 영아랑 놀거야 난 귀찮다고 낮잠 잘거라고 좀만 놀자 딱 한시간만 놀자 가 가라고 싫다고 왜 하필 나야 왜 어째서 나냐고 제발 가 싫어 가줘 싫어 미치겠네 절로 가라니까 그래 나랑 놀자 에헤 많이 안 놀아줄거야 왜 나는 잘거니까 진짜 노잼 완전 핵 노잼 알았으면 절로가 두고봐 내가 이따가 또 올거야 이따와 한숨 자고 놀아줄게 약속했다 알았다고 수숨 막혀 죽을 뻔했네 나 간다며 갈거야 잘가 막상 갈려니까 아쉽냐 당연한거 아냐 수숨 막혀 구우쿠 해주세요 그정도 아닌데 이따가 놀아줄게 또 오진 않겠지 이따가 이loo 이렇게 ev avait 이윤 이씨 이씨 이중 e 이따가 이씨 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 이씨